สุดประทับใจ เติมความฝันให้แม่ทัพน้อยอุ๋งอิ๋ง เติมความฝันหยังให้แม่ทัพน้อยยางลา น้อยอุ๋งอิ๋ง ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ คลิปนี้สิมาเว้าฮอดการฮอดงานครับ คลิปที่แล้วอาจจะเว้าผิดไป วัดท่าฉลาบ่ โอ้ย วัดท่าศิลาอาสน์ ตำบลเฉลียง อำเภอครบุรี จังหวัดนครราชสีมา ค่ำคืนนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง อย่าลืมไปพบไปพ้อแล้วครับเด้อ ไปให้กำลังใจหล่าน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะ คลิปที่แล้วเว้าผิดไปพี่น้อง ขอโทษขออภัยหลายๆ เบิ่งแล้วก็จำผิดพลาดเนาะพี่น้องเนาะ หันมาเว้าฮอดจอดถึงเรื่องของเติมความฝัน ให้กับแม่ทัพศูนย์หน้าของสาวน้อยเพชรบ้านแพง มีความใฝ่ฝันหยังครับ มื้อวาน พี่น้องมิตรหมอแคน แฟนหมอลำ ผู้ใดได้ติดตามหล่าน้อยอุ๋งอิ๋งตั้งแต่ช่วงเช้าๆ เนาะ หรือว่าช่วงสายๆ หล่าน้อยอุ๋งอิ๋งได้มาพบปะผู้หลักผู้ใหญ่ทางด้านกองทัพบก ถือว่าเป็นเกียรติ หลายคนใฝ่ฝัน หลายคนถวิลหา แต่หล่าน้อยอุ๋งอิ๋งบ่ได้ใฝ่ฝัน แต่ด้วยวันเวลาและโอกาสเป็นโตจัดสรรให้กับหล่าน้อยอุ๋งอิ๋ง พ่อโจ เหล่าพระเอกนางเอกศิลปินสาวน้อยเพชรบ้านแพง ได้มาถึงจุดนี้ นั่นคือกินข้าวกับแม่ทัพภาค บรรยากาศเป็นไปด้วยความชื่นมื่น หลังจากกินข้าวน้ำท่ามปลา หรือว่าก่อนกินข้าวน้ำท่ามปลา ก็ได้มีการถ่ายรูป ได้มีการถ่ายรูปร่วมกันครับนี่ บรรยากาศเป็นไปด้วยความชื่นมื่น พี่น้องมิตรหมอแคน แฟนหมอลำ เห็นแล้วเป็นยิ้ม เป็นที่ภาคภูมิอกภูมิใจเป็นอย่างยิ่ง ท่านแม่ทัพก็ยังได้มอบเสื้อ เสื้อสามารถก็ว่าได้ ให้กับหล่าน้อยอุ๋งอิ๋งกับบอสโจ พี่น้องมิตรหมอแคน แฟนหมอลำ ผู้ใดได้ติดตาม อู้ เป็นปลื้มกับหล่าน้อยอุ๋งอิ๋ง วาสนาจะแม่นมาไกลคัก และท้ายที่สุด ความฝันของหล่าน้อยอุ๋งอิ๋งก็มาฮอดจอดถึง เขียวผู้เป็นพ่อ อยากมาเห็น อยากมาพบ อยากมาพ้อ อยากเห็นแบบจะๆ อยากเห็นโตแบบจริงๆ นั่นก็คืออยากเห็นรถถัง ทางด้านแม่ทัพ เป็นหยังครับ เป็นแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง ถืกหล่าน้อยอุ๋งอิ๋งตก มาเป็นแฟนคลับ FC เป็นที่เรียบร้อย ตามใจ ให้ สห. ขับรถนำหน้า พาไปเบิ่งรถไถ รถถัง ตามที่พี่น้องได้เห็นครับนี่ หล่าน้อยอุ๋งอิ๋งนี่ให้ความสนอกสนใจเป็นอย่างยิ่ง เดี๋ยวถามอันนั้น เดี๋ยวถามอันนี้ ด้วยความอยากรู้ ด้วยความอยากเห็นนี่ล่ะ ของหล่าน้อยอุ๋งอิ๋ง เป็นที่ประทับอกประทับใจบรรดาเหล่าพี่ๆ ทหารเนาะ ที่ให้การต้อนรับหล่าน้อยอุ๋งอิ๋ง ถือว่าเป็นหยังครับ เป็นความใฝ่ฝันของหล่าน้อยอุ๋งอิ๋ง หลายคนมีความใฝ่ฝันอยากพบอยากพ้อ อยากได้เบิ่งใกล้ๆ แต่บ่มีโอกาส คือกับหลาน้อยอุ๋งอิ๋งนี่แหละครับ ถ้าบ่ได้มาอยู่ ณ จุดๆ นี้ ก็สิบ่ได้มีโอกาสได้เห็นเด้ครับ รถถังแบบจะๆ ได้ไปใกล้ชิดขนาดนี้ นั่นถือว่าความใฝ่ฝันของแม่ทัพแห่งวงสาวน้อยเพชรบ้านแพงนี่ สมความมุ่งมาดปรารถนา และก็ได้หยังครับ ได้มีแฟนคลับ FC เพิ่มมากขึ้น บรรดาพี่ๆ ทหาร หลายผู้หลายคนหันมาเป็นแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง ด้วยความเป็นตาฮัก ด้วยความเป็นตาแพงของหลาน้อยอุ๋งอิ๋ง เฮ็ดให้ผู้หลักผู้ใหญ่ในแวดวงการทหารนี่ ให้ความเมตตา ยากเด้ครับ โอกาสของหลายๆ คน ที่สิได้พบปะผู้หลักผู้ใหญ่ ถือว่าเป็นเกียรติกับวงศ์ตระกูล ถือว่าเป็นบุญเป็นบารมีก็ว่าได้ ที่เฮ็ดให้มาพบพ้อกัน อีกบ่โดนบ่นาน สาวน้อยเพชรบ้านแพงก็สิได้ไปทำการแสดงเนาะ ตามที่พี่น้องได้ฮู้ได้เห็นได้ยินได้ฟัง ได้เบิ่งได้แยงนั่นล่ะ สิไปเล่นให้เหล่าบรรดาทหารหาญ อยู่ในบรรดาสามจังหวัดชายแดน สี่จังหวัดชายแดนนี่ล่ะ ให้ได้เบิ่งได้แยง ถือว่าวันเวลาเป็นตัวจัดสรรสิ่งที่ดีๆ ให้มาตุ้มมาโฮมอยู่กับสาวน้อยเพชรบ้านแพง โดยหยังครับ โดยหลาน้อยอุ๋งอิ๋งนี่ถือว่าเป็นสื่อ เป็นผู้ที่สื่อสาร เป็นผู้ที่ส่งสาร เป็นผู้ที่สร้างมิตรภาพ สร้างความสัมพันธ์ได้เป็นอย่างดี ถือว่าหลาน้อยอุ๋งอิ๋งนี่เป็นทูต ทูตแห่งวงสาวน้อยเพชรบ้านแพงก็ว่าได้ ในการเชื่อมปฏิสัมพันธ์กับบุคคลอื่นๆ หลายผู้หลายคนได้มาพบมาพ้อกันก็ย้อนหลาน้อยอุ๋งอิ๋ง ทั้งๆ ที่เกิดอยู่คนละหม่องคนละบ่อน ได้มาฮู้จักกัน มักคุ้นกันก็ย้อนหลาน้อยอุ๋งอิ๋ง ปฏิเสธบ่ได้ครับ นี่คือสิ่งที่มันเกิดขึ้นจริงๆ ความฝันของแม่ทัพน้อยอุ๋งอิ๋งเป็นจริงแล้ว เป็นที่ประทับอกประทับใจ มื้อแลงอย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจ วัดท่าศิลาอาสน์ ตำบลเฉลียง อำเภอครบุรี จังหวัดนครราชสีมา คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม